ইহুদি অলে হদ্দে জিকির মানি তৌরাত, খ্রিস্টান অলে হদ্দে জিকির মানি ইঞ্জিল। যেহেতু জিকিরর মানি, জিকির শব্দ হইয়ে, তৌরাত, ইঞ্জিল, কোরআন ইন এক্কানো ধরি ন হয়। মুসলমান অলে হদ্দে জিকির মানি কোরআন, ইহুদি অলে হদ্দে জিকির মানি তৌরাত, খ্রিস্টান অলে হদ্দে জিকির মানি ইঞ্জিল। হতা হোয়ান অইয়ে? তিন্নান অই গেল। মুসলমানে হদ্দে জিকির মানি কোরআন, ইহুদি অলে হদ্দে জিকির মানি তৌরাত, খ্রিস্টান অলে হদ্দে জিকির মানি ইঞ্জিল। এহন সমস্যা যেহেতু অইয়ে, ইয়ানর সমাধান আছে নে নাই? সমাধান হনে গরিবো দে, ইস্কুলর হেডমাস্টারে না? উপদেষ্টায়? ছাত্র নেতা? তো হনে গরিবো দে? হদ্দে ইন যেহেতু শরীয়ত সম্পর্কীয় বিষয়, কোরআনর বিষয়, ইনর সমাধান গরিবল্লাই লাগিবো দে হারে, যিবাত্তুন কোরআন হাদিসর গভীর এলম আছে ইবারে। এই যুগত সবচেয়ে বড় আলেম আছিল দে দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি। কাসেম নানুতবী রহমতুল্লাহি আলাইহি। মুসলমান অল আইয়েরে কাসেম নানুতবীরে ধরি গিয়ে, হুজুর, ওই ইন্দির ইহুদি অদ্দে ইন্দির খ্রিস্টান হদুন আঁরাল্লা হইজ্জা গরের। কি হইজ্জা গরের দে? হদ্দে إنا نحن نزلنا الذكر وإنا له لحافظون আয়াত উগ্গা আছে দে। ইবা ফরিয়েরে ইতারা হদ্দে, তোঁয়ারার কোরআনত হতা আছে দে, আঁরার তৌরাতর হতা। ইবারে আল্লাহ হেফাজত গরিবো হইয়ে দে কিয়ামত ফইজ্জন্ত। খ্রিস্টান অলে হদ্দে এডে আঁরার ইঞ্জিলর হতা আছে দে। এহন আঁরা ইতারারে এনগরি বুঝাইদ্দে, ও ভাই রে ভাই, হইজ্জা ন গইত্তি, ইত কোরআনর হতা হইয়ে দে। ই হারে হইর হনে উনের, কিয়ায় ন মানের। দলিল দিয়েরে বলে তারারে ফরমান দিয়া ফরিবো। এহন আঁরা সাধারণ মানুষ, আঁরা দলিল কি বুঝিম? আঁরা দলিল মানি বুঝি দে দলিলুর রহমান। যিবার নাম দলিলুর রহমান আছে, ইবা আঁরা দলিল কি দিয়ুম? অনে হনো এক্কা ইতারারে বুঝাইবার নি? দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি হদ্দে, অবশ্যই আঁই বুঝাইয়ুম, ইহুদি অলর যত জান্ডা বড় বড় মৌলই অল আছে, বেগ্গুনরে একত্রিত অইতে হঅ। খ্রিস্টান অলর যেদুগ্গুন বড় বড় ফাদরি আছে, বেগ্গুনরে ঠেং ধরি ধরিয়েরে একত্রিত অইতে হঅ। ফাদরি মানি ঠেং ধরন ন। ফাদরি, ইতারা বেগ্গুনরে এক্কান দি অইতে হঅ, আঁই ইতারারে দলিল দিয়েরে বুঝাইয়ুম। কিয়ল্লা উলামায়ে কেরামর দায়িত্ব অইয়ে দে কি, কোরআন সম্পর্কে হনো কি অইবো, ষড়যন্ত্র অইবো, দাঁত ভাঙ্গা জোয়াব দিয়া ফরিবো না, মারি ভাঙ্গা জোয়াব দিয়া ফরিবো দে? মারি ভাঙ্গা জোয়াব দিয়া ফরিবো। ইয়ানল্লা সার্বক্ষণিক উলামায়ে কেরামত্তুন প্রস্তুত থাকা ফরিবো। শুধু উলামায়ে কেরাম মানি এনে বেড়াই বেড়াইয়েরে ঘুরি ঘুরিয়েরে হঅন অদ্দে ঘুরন নয়। উলামায়ে কেরামর দায়িত্ব আছে, কর্তব্য আছে। কিয়ামত পর্যন্ত এই শরীয়তে ইসলামিয়া, কোরআন সুন্নার বিরুদ্ধে যদি এরে হনো কিয়ে অবস্থান গইল্লে সাথে সাথে জাতিরে অবগত গরি দিয়া ফরিবো। ইয়ান উম্মতর উলামায়ে কেরামর দায়িত্ব। ইল্লা আর যুগর মধ্যে বলে খ্রিস্টান উগ্গোয়, অদে কাসেম নানুতবীর জমানাত আরেকবার খ্রিস্টান উগ্গোয় আইয়েরে সাধারণ মানুষ মুসলমান হদুনরে বকের, জডের, কি হঅর? হদ্দে তরার কোরআন অইয়ে দে মিছা। নাউজুবিল্লাহ ন হঅর? মুসলমান অলরে হদ্দে তরার কোরআন মিথ্যা, আঁরার বাইবেল সইত্য, আঁসা। মুসলমান অল চেতাই গিয়ে, এই, তুরালা যাই দের, কোরআনরে মিছা হদ্দে ওডা। তরার বাইবেল, বাইবেল মারার, বাইবেল, বাইবেল আছে না? পরিবর্তন গইত্তে গইত্তে শেষ গরি দিয়ে। হদ্দে তরার কোরআন সইত্য বুলি হদ্দে ইয়ানর দলিল কি? আঁরাত্তু কা দলিল তুও? হদ্দে আঁই প্রমাণ গরি দিয়ুম না, হদ্দে কেন গরি? হদ্দে হদিন অইন জ্বলা। কি জ্বলা? আগুন। এই অইন জ্বলিবো দে এডে আঁই আঁর বাইবেল ইবা অইনত ফেলাইয়ুম। তরা উগ্গোয়া কোরআন আনিয়েরে অইনত ফেলা। যিবা জ্বলি যাগোই ইবা মিছা, যিবা ন জ্বলে ইবা আঁসা। ফারিবি নে? মুসলমান অলে হদ্দে ন কা ফারের। ফাইরগিয়ুম। কিয়ল্লা মুসলমান অলত্তুন বিশ্বাস এবং এতেকাদ আছে দে, অইনত্তুন জ্বলাইবার ক্ষমতা নাই। অইনত্তুন জ্বলাইবার, অইনরে জ্বলাইবার লাই অর্ডার দিয়া ফরিবো দে হাত্তু? অইনে যদি জ্বলাই ফেলাইত অইলে ইব্রাহিম আলাইহিস সালামরে নমরুদর অইনে জ্বলাই ফেলাই ন ফাইত্তো না? কিন্তু জ্বলাইত ফাইজ্জে না? হদ্দে তারফরও থিয়ো, আঁরা এক্কা গরি মাইন্যি, ঠিক আছে, হালিয়া 9টা বাজে আঁরা আইস্যুম, তোঁয়ারা আইস্যো না। অইন তইন ভালা গরি ধরে ফান, এইল্লা লাহরি তাহরিও আইন্যো, পেট্রোল তেট্রোল যা লাগে আইন্যো, ঠিক আছে, আঁরা মাইন্যি। ইতারা মানি ফেলাইয়্যে, ইতারা গেইয়্যে। মুসলমানর ফরদি বলে আফসোস গরের। হদ্দে আঁরা হনো উগ্গা আলেমর লয় ফরামর্শ ন গরিয়েরে ইতারার চ্যালেঞ্জ গ্রহণ কেনে গইল্লাম? আতিক্কা যদি এরা হনো বেকউশ অই যায়গই, কিয়ামত ফইয্যন্ত এই কোরআন ইবা মিথ্যা প্রমাণিত অই যাইবো। কি গরা যায়? হদ্দে হুজুরর হাঁছে যাই। হডে? দেওবন্দ মাদ্রাসা। 1866 ইংরেজিত ব্রিটিশ খেদাও আন্দোলন, ইংরেজ বিরোধী আন্দোলন গরি আঁরার মুরব্বি আকাবির অলে দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরি গেইয়্যে দে, শরীয়তে ইসলামিয়া এবং কিয়ামত পর্যন্ত বেঈমান কাফের অলে ইসলাম এবং মুসলমানর বিরুদ্ধে যত ষড়যন্ত্র গরিবো, বেগ্গিনর দাঁত ভাঙ্গা জবাব দিবার লাই সেই দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়্যে দে। সুবহানাল্লাহ। বেগ্গুন আইস্যে দে কাসেম নানুতবি রহমতুল্লাহ আলাইহির হাঁছে। আইয়েরে হদ্দে, হুজুর, অমুক জাগার কিছু খ্রিস্টান ফাদরি অল সাধারণ মুসলমান অলর গেরামত এলাকাত যাইয়েরে বিভ্রান্ত গরের। কি হর? হদ্দে কোরআন বলে মিছা, বাইবেল বলে আঁছা সইত্য, কোরআন বলে মিথ্যা। ইতারা দলিল দিবল্লা হালিয়া 9টা বাজে টাইম ঠিক গরি গিয়ে। জ্বলন্ত আগুনত তারার বাইবেলও ফেলাইবো, আঁরার কোরআনও রাইক্যুম। যিবা জ্বলি যাগই, ইবা মিথ্যা, যিবা ন জ্বলে, ইবা বলে সইত্য। আঁরা মানি ফেলাইয়্যি। কাসেম নানুতবি হদ্দে, তোঁয়ারা মাইন্যো কা? এনও তো অইত ফারে, ইতারা বাইবেলর ফিষ্টার মইধ্যে এন হদিন এস্প্রে মারিয়েরে আনিবো, যেই এস্প্রে মারনর হারনে আগুনে এই বাইবেলর ফাতাউন ন জ্বলাইবো। এইল্লা সম্ভব নাই? এইল্লা ষড়যন্ত্র গরি আনিলে তোঁয়ারা মাইন্যো কা? হদ্দে এহন মানি ফেলাইয়্যি, গরিয়ুম কি? ফিছা আইবার তো সময় নাই, কিছু গরা ফইল্লে গরো। বাজি যেত্তে গেইয়্যে, আঁরারে ছুরো। ন গেইলেও উডি যাইয়্যুম, হই ন আইয়্যো, মুসলমান অল কোরআন মিছা এন অই যাইবোই। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি সারা রাইত ঘুম ন যাই আল্লার দরবারর মইধ্যে কান্নাহাটি গরের, পরওয়ারদেগারে আলম, সাধারণ মুসলমান অলে চ্যালেঞ্জ গ্রহণ গরি ফেলাইয়্যে। হালিয়া 9টা বাজে প্রমাণ অই যাগই ফরিবো, বাইবেল সইত্য নাকি কোরআন সইত্য। ও আল্লাহ, এমন উগ্গুয়া কৌশল আমি কাসেম নানুতবিরে শিখাই দঅ না, যাতে গরি আগামী হালিয়া কোরআনর পক্ষে সেই কৌশল অবলম্বন গরি সারা পৃথিবীর সামনে কোরআনর সত্যায়িত প্রমাণ গরিত ফারি। হাঁদি হাঁদি আল্লার হাঁছে দোয়া গরের, দোয়া শেষ, ফজরর নমাজ ফরি, হালকা নাস্তা গরি ঘুম যাই, ঘুমত্তুন উডিয়েরে আবার গেইয়্যে কোরআন শরীফ উগ্গুয়া বুকত লই হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি গেইয়্যে। সমস্ত মানুষ বেগ্গুন চাই থাইক্যে, আজিয়ার খেলা ইবা সুন্দর অইবো, আজিয়ার চ্যালেঞ্জ ইবা সুন্দর অইবো, আজিয়ার বহস ইবা সুন্দর অইবো। খ্রিস্টান অল আইয়েরে একত্রিত অইয়্যে, হাজার হাজার মুসলমান অল বেগ্গুন আইয়েরে একত্রিত অইয়্যে। দাহা যউক আজিয়া কোরআন জ্বলি যাগই নাকি বাইবেল জ্বলি যাগই। মুসলমান অল বেগ্গুন পেরেশান। কাসেম নানুতবি রহমতুল্লাহি আলাইহি কোরআন শরীফ বুকত ধারণ গরি আগুনর সামনে যাইয়েরে থিয়াইয়্যে। অডাহদি খ্রিস্টান ফাদরি আইস্যে, খ্রিস্টান ফাদরিত্তুন কাসেম নানুতবিয়ে ফুছার লর, তোঁয়ার দাবি কি? হদ্দে আঁর দাবি অইয়্যে দে বাইবেল সইত্য, কোরআন মিথ্যা। নাউজুবিল্লাহ। বাইবেল সইত্য, কোরআন মিথ্যা, ইয়ান আঁর দাবি। দলিল? হদ্দে এই জ্বলেদ্দে আগুন ইনত আঁর আতত আছে দে বাইবেল ইবা আঁই রাইক্যুম। অনর সিনাত আছে দে কোরআন ইবা অনে রাহিবান। যদি বাইবেল জ্বলি যাগই, তইলে এক হতা প্রমাণ অইবো দে বাইবেল মিথ্যা। যদি অনরার মুসলমানর কোরআন জ্বলি যায়, এক হতা প্রমাণ অইবো দে কোরআন মিথ্যা, নাউজুবিল্লাহ। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি খ্রিস্টান ফাদরিরে হদ্দে, ও খ্রিস্টান ফাদরি, তোঁয়ার প্রস্তাব ইবা আঁই মাইনতাম নয়। এইল্লা অইত ন ফারে। জ্বলন্ত আগুনত কোরআনরে মালা কেনগরি দিয়ুম আঁই, ইবা আল্লার কালাম নয় নে? এক্কান হাম গর, বাইবেল বুকত ধারণ গরি তুঁই আগুনত ঝাপ মারো, কোরআন বুকত ধারণ গরি আমি কাসেম নানুতবি আগুনত ঝাপ মারি গিয়ুম। রাজি আছো নে হঅ চাই? এন হঅনর সাথে সাথে খ্রিস্টান ফাদরি ইবা বলে আস্তে আস্তে ফিছা হাঁই মারের, ইছা মাছর নান ফিছা যারগই। ইবা সামনে নুয়াইয়ের। হদ্দে, ফিছা কিয়ল্লা যদ্দে? তিয়া। তুই সইত্য হদ্দে নয় নে? সইত্য অইলে ফিছা কে যা ফরে? বাইবেল ইবা বুকত লই জ্বলেদ্দে অইন ইনত তুই ঝাপ মার। কোরআন বুকত লই আঁইও অইনত ঝাপ মারি গিয়ুম। চা হন জ্বলে। ফাদরিতে হদ্দে, না, ন অইবো। হঅ, কিয়া ন অইবো ইয়ান জাতির সামনে স্পষ্ট গর, কিয়া ন অইবো? তহন বলে খ্রিস্টান ফাদরি বেগ্গুনর সামনে স্পষ্ট গরের, ও মুসলমান অল, আসলর মইধ্যে আঁই খ্রিস্টানে, আঁই ফাদরি, বাইবেলর ফাতার মইধ্যে এন উগ্গুয়া ওষুধ লাগাইয়েরে আইন্নি দে, ইবা অইনত রাহিলেও ন জ্বলিবো, এতল্লা চ্যালেঞ্জ গরি গেইলাম দে। ইয়া তো তোঁয়ারার বড় হুজুরে আইয়েরে ঘটনার মোড় ঘুরাই দিয়ে, কি হঅর? বাইবেল বুকত ধারণ গরি আঁরে ঝাপ মাইত্তো হঅর, আঁই ঝাপ মাইল্লে তো মরি যাইয়ুম গই, ইয়ান আঁই জানি, এতল্লাই ন অইবো। কোরআনর সইত্যায়িত প্রমাণ অইয়্যে, বাইবেলর অসইত্যায়িত প্রমাণ অইয়্যে, যুগে যুগে উম্মতর ওলামায়ে কেরাম অলে এই কোরআন ইবার সইত্যায়িত প্রমাণ গরিবল্লাই নিজর জীবনর সব কিছু উৎসর্গ গরি দিয়েরে আল্লার কোরআনরে সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন ওলামায়ে কেরাম অলর হেকমত, হেদমত, ত্যাগ, তিতিক্ষার মাধ্যমে কিয়ামত পর্যন্ত কোরআনরে হেফাজত গরিবো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কিয়ামত পর্যন্ত কোরআনর বিরুদ্ধে হনো ষড়যন্ত্র অইলে উম্মতর ওলামায়ে কেরাম ইয়ানর জবাব দিবল্লা সার্বক্ষণিক প্রস্তুত আছে না নাই? ইহুদি অলে দাবি গরেদ্দে জিকির মানি তৌরাত, খ্রিস্টান অলে দাবি গরেদ্দে জিকির মানি ইঞ্জিল, মুসলমান অলে দাবি গরেদ্দে জিকির মানি কোরআন। এহন হন্নান গ্রহণযোগ্য অইবো? দলিলর মাধ্যমে বুঝাই দিয়া ফরিবো। আর নইলে এলাকার মইধ্যে ফিতনা অই যারগই। তহন মুসলমান অল বেগ্গুন আবার আইস্যে, হার হাঁছে? বানিয়ে দারুল উলুম দেওবন্দ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহির হাঁছে আইয়েরে হদ্দে, হুজুর, খ্রিস্টান অলে দাবি গরেদ্দে, إنا نحن نزلنا الذكر, জিকির মানি ইঞ্জিল। হুজুর, ইহুদি অলে দাবি গরেদ্দে, إنا نحن نزلنا الذكر, জিকির মানি তৌরাত। আঁরা হইদ্দে জিকির মানি কোরআন, কিন্তু ইতারা মানিবল্লা রাজি নাই। এক্কা দলিল দিয়েরে বলে তারারে হতান বুঝাই দিয়া ফরিবো। হালিয়া অনত্তুন ইতারাল্লাই মোকাবেলা গরিবল্লাই যা ফরিবো। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি হদ্দে, ইনশাআল্লাহ, আঁই যে হনো সময় সার্বক্ষণিক প্রস্তুত আছি, এ হতা প্রমাণ গরি দিয়ুম। إنا نحن نزلنا الذكر মানি তৌরাত ইঞ্জিল নয়, জিকির মানি ইয়ান মইধ্যে আল্লার কোরআন। ইয়ান আঁই প্রমাণ গরি দিয়ুম। তারফর দিন ইহুদি খ্রিস্টান অল বেগ্গুন আইস্যে, মুসলমানর ফক্কদ্দি কাসেম নানুতবি গেইয়্যে। যাইয়েরে ইহুদি অলত্তু ফুছার লদ্দে, তোঁয়ারা কি হদ্দে? হদ্দে জিকির মানি তৌরাত হইদ্দে। খ্রিস্টান অলত্তু ফুছার লদ্দে, তোঁয়ারা কি হদ্দে? হদ্দে জিকির মানি ইঞ্জিল হইদ্দে। কাসেম নানুতবি তারাত্তুন প্রশ্ন গরেদ্দে, ওয়া, তোঁয়ারার তৌরাত কিতাব কি, হঅ চাই, এক্কুবারে নাজেল অইয়্যে নাকি ধীরে ধীরে নাজেল অইয়্যে, আস্তে আস্তে? ইতারা চিন্তা ভাবনা গরি হঅদ্দে, আঁরার তৌরাত কিতাব নাজেল অইয়্যে দে এক্কুবারে। তৌরাত কিতাব নাজেল অইয়্যে দে কি? এক্কুবারে। মানে ফাআর, তুর ফাআর ইবা ইতারার মাথার উদ্দি এনগরি ধইরগি নি? এই কিতাব লইলে ল, নইলে ফেলাই। ইতারা হঅদ্দে, ওলা লইদ্দি, লইদ্দি, লইদ্দি। দ, দ, দ। এন এক্কুবারে দিয়ে দে তৌরাত কিতাব। ورفعنا فوقكم الطور। খ্রিস্টান অলত্তু ফুছার লদ্দে, তরার ইঞ্জিল কিতাব ধীরে ধীরে নাজেল অইয়্যে নাকি এক্কুবারে নাজেল অইয়্যে? ইতারা হঅদ্দে, আঁরার ইবা তো এক্কুবারে নাজেল অইয়্যে দে। এবার কাসেম নানুতবিয়ে দলিল দের। হঅদ্দে ওয়া, এডে জিকির শব্দ ইবার আগদি উগ্গুয়া শব্দ হইয়্যে আল্লায়, ইবা অইয়্যে দে নাজ্জালনা। কি হইয়্যে দে? আর উগ্গুয়া শব্দ আছে দে আনজালনা, উগ্গুয়া আছে দে নাজ্জালনা, আর উগ্গুয়া আছে দে আনজালনা। আনজালনা মানি এক্কুবারে নাজেল গরন, নাজ্জালনা মানি ধীরে ধীরে আস্তে আস্তে নাজেল গরন। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি হঅদ্দে, ও ইহুদি খ্রিস্টান, তোঁয়ারার দাবি মতো, তোঁয়ারার ভাইষ্য মতো, তোঁয়ারার কিতাব এক্কুবারে নাজেল অইয়্যে, আনজালনা অওয়া ফইত্তো। এক্কুবারে নাজেল অইলে কি অওয়া ফইত্তো? আনজালনা অওয়া ফইত্তো। কিন্তু আঁরার কোরআন ইবা এক্কুবারে নাজেল ন অয়। আল্লার নবীর 23 বছর নবুয়তি জিন্দেগিত যে টাইমত যেদ্দুর প্রয়োজন অইয়্যে, এদ্দুর ধীরে ধীরে আল্লায় নাজেল গরি গিয়ে। সুবহানাল্লাহ। এই হিসাবে নাজ্জালনা শব্দ ইবা হঅদ্দে, ইয়ান মইধ্যে জিকির মানি কি? ন মাতের? কোরআন। তো হঅদ্দে হুজুর, আনজালনা মানি যদি এক্কুবারে নাজেল অয়, কোরআন যদি এক্কুবারে নাজেল ন অয়, তো إنا أنزلناه في ليلة القدر, কোরআনর বেলাত তো আনজালনা আছে। এই হিসাবে বুঝা যাদ্দে কোরআন ইবা তো এক্কুবারে নাজেল অইয়্যে। তার জওয়াবত মুফাসসিরিনে কেরাম অলে লেইক্কে দে, কোরআন ইবা দুইবার অবতীর্ণ অইয়্যে। হবার? ন মাতের? দুইবার। একবার অইয়্যে দে লৌহে মাহফুজত্তুন প্রথম আসমানত এক্কুবারে। লৌহে মাহফুজত্তুন প্রথম আসমানত এক্কুবারে লাইলাতুল কদরত এক্কুবারে নাজেল অইয়্যে। তইলে إنا أنزلناه في ليلة القدر ইবার মানি কি? আল্লাহ হঅদ্দে, إنا أنزلنا القرآن من اللوح المحفوظ إلى سماء الدنيا في ليلة القدر। লৌহে মাহফুজত্তুন প্রথম আসমানত লাইলাতুল কদরত কোরআন ইবা আমি আল্লায় একত্রিতভাবে এক্কুবারে নাজেল গইরগি। আবার إنا نحن نزلناর মানি অইয়্যে দে প্রথম আসমানত্তুন আঁরার নবীর 23 বছর নবুয়তি জিন্দেগিত যে টাইমত যতটুকু প্রয়োজন অইয়্যে ততটুকু আল্লায় নাজেল গরি গিয়ে। সুবহানাল্লাহ।